เบิ่งนางหน้าสดๆ ก่อน ไปในเมืองมาเนาะ กะสวัสดีเด้อจ้า ว่าสิไปซื้ออันนั้น ซื้อไซมาไว้แขวนเสา มื้ออื่นเพิ่นลืมเลยพี่น้อง สงสัยสิได้ติดรถไปกับแม่น้องลิงอยู่บัดที่นี่ ลงมาแหละ ไปธุระไปเวียกก็เลยบ่ได้ สงสัยสิได้ขึ้นอีกพี่น้อง เอา ไฟไหม้แล้ว ไฟไหม้แล้ว ก็เลยแวะมากินปิ้งไก่ ปีกไก่ ร้านนางแสง ปวดเมื่อวานนี้ปวดเพราะว่าละกัน เพิ่งจะไปหาจากป่า เบิดไปรอบนึงแล้วแม่นบ่ แม่น อันนี้มาย่างให้ ย่างใหม่ด้วยเนาะ มาย่างใหม่ แม่น พากันไปอันนี้พี่น้อง พากันไปรีเสิร์ชอันนางหน้ามา ก็แห้งโน้ยเนาะ คนเฮาก็บ่ได้มีแต่คนหน้า คนหน้าก็เนาะ ธรรมดาอยู่ ก็ธรรมดา ยังอีกสามเทื่อ ฉันเจ็ดเทื่อ นางน่ะเคยไปเฮ็ดฉีดกรามลงนะพี่น้อง ก็ยังบ่ลง มันขึ้นอีก ตะกี้แห้งกว่านี้ ตะกี้มันสิเป็นคือซ้ำห้องน้ำเพิ่น มันก็ยังยิ้มแห้ง ยังย้อยอยู่ แต่ย้านเบิ่ง เวลาถ่ายคลิปแล้วอยากเบิ่ง ย้านตัวเองลงบางเทื่อนะ ว่าย้าน เออ มันย้อยลงเบิดละ บ่อยากยิ้ม จับดึงอันนี้ คือว่าแล้วเฮาตากแต่แดด มันตกไง แม่มันเป็น ต้องเอาตัวนั้นนะ มันเจ็บอยู่ สมมุติว่าจับกะ เจ็บมุบๆ อยู่นะ ขมับนี่ นี่ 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 ย้านเด้ เจ็บ กูย้านเด้ นี่ เอาจะเขาเสียบเข้าไปนะ ฮอดงอนกึกโอย เออ ทั้งทองอย่างเลยนะ ทั้งฟิลเลอร์ ทั้งอัน อันนี้นะ อันนี้อีก ในนี่ได้สะ เสียบลงคือกัน เสียบลง มีแต่ผมไปทำสวย ฉันไม่ได้ทำ ฉันสวยธรรมชาติ ฉันไม่ได้สวย โอ้ บ่าวน้อยมานั่งกินกาแฟ แห้งบ่มีเวลาไป แห้งขึ้นไล่กว่าเก่า โอ้ย แห้งบ่เป็นตาเบิ่ง อันใด เลเซอร์ขวดอีก เออ เลเซอร์มันบ่มีแล้ว อันเอาบ่ได้มีแล้ว ขนอะไรนั่นบ่ได้มี มันต้องเฮ็ดแบบนี้ รอบที่หกเหรอ หกคือเจ็ดเต็ง แม่น มันต้องเฮ็ดติดๆ กันแล้วมันก็แบบ ครีมมันจะขาวเอ้ย มันขึ้นอยู่แต่ว่ามันก็ ครีมบ่ แม่น ครีมหยัง เจ้าไปเลเซอร์แล้วเจ้ามาทาครีมแหมมันขาวแฮง แล้วใส่ครีม มันจะใส่ของอีหน้าอะไร จับเต่าอีหน้า ใส่ครีมหยัง เต่าตีนา ตีนา มันขาวแฮงบ่มีกลิ่น เราแต่มันหอมแดด ครีมทาหน้านะ ทาครีมแหละ เฉพาะทาอันนี้ ครีมทารักแร้ เฉพาะเลย อยู่ในร้านที่ไปซื้อนะ แต้มกับหน้าที่มี ในห้างชูนั่น ห้างน้ำบ้านโตนั่นเด้ ห้างแต้มนั่นแล้ว เออ ที่เต็งไปซื้อ เต็งไปซื้อนั่น เต็งกับเขาลงไปซื้อนั่น ก่อนจะฮอดวัดนี่เลย เดินทางเจ๊ออมลงบ่ ลุกนี่แหละ มันอยู่ทางลุมปั่นว่าลงไป ก่อนจะฮอดวัด ลุมปั่นมา ขึ้นมาให้ฝั่งไปหาเซิงเฮือน เซิงเฮือนเขา ใกล้เฮือนบักตา หม่องอันประตูอันไอ้ไม้อัน ประตูเกียรตินะ เออ มันใกล้ทางนี่พี่น้อง ยามรถผ่านก็ง่ายกุ้มกุ้ม ยามรถใหญ่ผ่าน ค่ำจักหน่อยก็สิออกไปหาฮดผักแล้วพี่น้องเอ้ย สิมาหาอันนั้นคือกันแหละ ล้อมคอกเป็ดคอกไก่อีกสักก้อน ไปมื้อนี้จนค่ำ เห็นว่าบ่มีหมูมีหมาแล้วก็ ขะเยินสิไป แต่เก่าเฮาไปนะ ก็ถึงย้อนนั่งถ่าความสวยมึงนั่นแหละอีห่า ก็ปกติเฮาไปปากซองกลับมาค่ำเนาะ ไปเพื่อไปนั่งคิวถ่าคิวเขาอะ ไปเฮ็ด แต่ว่ามันบ่มีคิวปานใด ฮั่นแน่ บ้านพี่สร้าง หลายเปอร์เซ็นต์เติบเลยเด้นี่ เออ หน้าต่างทรงยาว งามแบบนี้งาม นางก็ยังมักแบบนี้พี่น้อง นางก็ยังมักแบบนี้ เข้ามาดูก่อนเจ้า อันนี้ห้องโถงถือว่า โอ้โห ถือว่าโล่งพี่น้อง ถือว่าโล่ง โล่ง โล่งใหญ่ยาว 4 คูณ 4 พอดีพี่น้อง เตียงนอนกับตู้เสื้อผ้าเล็กน้อย เบิ่งข้างนอกก็จะเป็นทรงต่ำๆ เนาะ แต่เข้ามามันก็บ่ได้ต่ำเด้พี่น้อง มันก็บ่ได้ต่ำ ห้องที่สอง อันนี้ครัวจะอยู่ทางนี้เพิ่นว่า ครัวจะอยู่ทาง อยู่โซนนี้ อันเป็นห้องครัวก็ 4 คูณ 4 คือกัน ห้องน้ำ มีห้องนี้ ที่มีห้องน้ำในโตะ ติดรั้วตรงนี้ ห้องนี้จะทรงสูง ห้องนี้สูง เหลือบ่ เบิดเลยบ่หลิว ปูนนะ พอเยอะ ไวไวไวเนี่ย โอ้ย ก็ลำมูลกันเลย ถูกน้ำเนี่ยตาย เล่นมึง ต้องลากเชือก มาให้แน่จักหน่อยหนึ่ง สิมาอัดฮูอันนั้นก่อน ฮูปูนอยู่ในเฮือนนะ ฮูผนัง บ่ได้สิมาดอก บ่ หาสิหาถุงยางมาเอาดอก หน่อยเดียวนึงดอก กำนึง อ้อย ต้นอ้อยขึ้น มันเกิดก็เลยว่า เสียมันใหญ่อยู่ข้างคลองเลยเนาะ มันเบี้ยมะเขือขาวเลย ตายไปเลย เอาปุ๋ยเขียวหด เพราะว่าตาย ตั้งแต่เพาะ ป่านนี้ยังบ่ออกเลย ต้นไม้ขึ้นก็สิเริ่มแคบแล้วบัดนี้ เออ โอ้ย มันเฒ่าน้อยบ่ฮู้แนวใด ปุ๋ยก็ใส่ ฝุ่นก็ใส่ ปลูกยามนี้เนาะ อย่างว่าแหละ มันบ่มีหมอกมีเมฆ แล้วจ่อดอกเลย หม่องบ่อเสือเพิ่นปลูก จ่อดอก เพื่อสิเรียกพี่น้องเอ้ย เมื่อยเติบหนึ่งเจ้า เพื่อสิเรียก ปลูกหลาย ปลูกหลายก็ได้หดหลาย เบี้ยอือนางก็ออกเบิดแล้วจังนี้ ออกเบิดแล้วจ้ะ เบี้ยอือ จะมาออกที่เท่าไหร่ เบิ่งเขาบอกไว้ก่อน ขนไม้มา ของนางถ้าเบิ่ง แต่ว่าเหล็กมันสิเหลือเฮ็ด เอาเหล็กเฮ็ด เอาเหล็กเฮ็ดโครงมัน แบบนี้มันดีอย่าง น้ำบ่ซึมออกพี่น้อง ซึมก็สิน้อยบ่หลายเนาะ แต่ของนางติน้ำซึมออกกว่า น้ำคุมห้องน้ำเบิดละเกิ่งเลิงเลย เอ้า นี่เขาบอกอ่อยกันน้ำ ปล่อยน้ำใส่บ่ เอ้า ท่อฮอดนี่ อ๋อ แหละมันลงนี่เนาะ ท่อเพิ่นมาฮอดนี่เด้ น้ำมันก็เลยซึมลงนี่ คือกันอ้อย ขนาดขุมมันบักไกลๆ เบิ่ง ขุมห้องน้ำอยู่โกกุ้งนั่น สิเคิ่งแล้ว อ้าว บ่คือ นั่นได้ของเจ้ามันบ่ได้ใส่ผ้ายาง เออ มันก็เลยซึมไป บาดเฮ็ดห้องน้ำมันติ มันสิบ่ได้เทพื้นบ่ซะ กะเท เนาะ ใส่น้ำเต็มเนาะ ห้องน้ำบ่ทันเข้าพันน้ำเต็ม โอ้ย มันจะอุก เทพื้นแล้วก็ใส่อัน ผ้ายาง ปล่อยน้ำนะ ใส่แต่ทั้งข้าง ท่อซึม บ่แม่นสิก่อปิดเลยนะ เขาสิมีช่องท่อซึม อ๋อ เฮ็ดเป็นช่องส่องไว้เนาะ ทั้งลุ่มก็บ่เฮ็ด เออ เฮ็ดก็เฮ็ดนำช่อง นำช่อง เข้าใจแล้ว เข้าใจแล้ว ขนเศษไม้ออกมา มีรอยเปิดน้ำล้นไหลออก ก็เลยเติ่งเรื่อง เพราะอะไรเบิดมื้อเบิดเว้นเลย น้ำมันขึ้นมาท่วม ท่วมข้างนอก สรุปแล้วบาดที่นี่ แล้วละแต่ มื้ออื่น มาหาสั่งเป็ดก่อนพี่น้อง สั่งเป็ด ว่าย่างเป็ดสู่ช่างกิน ลาบเป็ด ลาบเป็ด จักโตจักใด ท่านจะถามกันอยู่ ก็สิ 8 9 โมงนี่แหละ ก็สิประมาณนี่แหละ ก็ประมาณนี้เนาะ ก็คือเฮาก็เตรียมของไว้ มันแต่เช้าไว้ตั้งแต่ 6 โมง 7 โมง เดี๋ยวเขามาแต่เช้า ต้องตื่นแต่เช้าเด้อพี่น้อง ต้องไปหาอัน ต้นคูนต้นกล้วยก่อน แต่เช้า คันสิกลนไว้ก็อย่ามันเหี่ยว เล็งไว้แล้วยอดคูนยอดอ้อย เนาะ เล็งไว้ ยอดกล้วย ยอดกล้วยแน่ ยอดอ้อย หาหม่องไว้ หาหม่องเก็บก่อน ว่าสิเอาเท่าใด ยอดอ้อย หาเป้า ฮะ น้ำหอม เตรียมขี้หมิ่น แต่ก็บอกแม่ล่ะพี่น้อง นางก็บอกแม่ล่ะ มาเบิ่งยอดกะอ้อยอยู่นี่ อยู่นี่ก็ได้เนาะ นี่จักยอดหน่อยนึงเนาะ ว่าแต่ยอดมัน ยอดมัน ตั้งเป้าหมายไว้ ยามเหมาก็จังสิไปยากนี่ เปิดน้ำไว้นะ กบเขียดลงขึ้นบ่ได้ตาย แมงจีซอนกระดอกร้อน มื้ออื่นเขานางสีก็ว่าสิมาเล่นเนาะ มาเล่น ก็บ่ได้เตรียมหยังดอกพี่น้อง ก็บ่ได้บวงสรวง บ่ได้เตรียมขันหมากบอกเบ่งหยังดอก บอกคุณแม่แหละ คุณแม่ก็เตรียมตะไผ รียมตะข่ายผูก ยอดคูยอดอ้อย กับส้อนกับไซแค่นั้นจ้ะ ไปไสมา สิได้ลงไปนะก่อนจักหน่อย สิไปเบิ่งอันแม่อรไซ ลาวมาแต่โรงพยาบาล แม่หมู่พี่น้อง ไปลอกตา ลาวบ่ค่อยสบายนะ ไปนอนโรงพยาบาลมา 2-3 มื้อละ เขาเอามาเฮือนแล้วก็เลยสิลงไปเบิ่งอยู่พู้น บ้านหมู่ที่นางลงไปสู่เขาเจ้าไปหาปลาอยู่กลางแม่น้ำโขงนั่นแหละ เดี๋ยวสิลงไปกับแม่น้องหลิง อ่ะ พี่น้องจ๋า แม่นลาพาจากกันเลยจ้า สวัสดีค่ะ